బంగారం ఏం చేస్తుంది? ఓ అవునా బంగారం, నువ్వు నన్ను ఎందుకు లవ్ చేసావో తెలుసా? నేను తప్ప ఇంకెవరు దేకరు కాబట్టి. బంగారం నీకు ఒకటి చెప్పనా, నువ్వు కొవ్వైతే నేను వద్దు, ఇద్దరం కలిస్తే వెలిగించి కొవ్వొద్దు. ఎలా ఉంది బంగారం? అవునా బంగారం, ఇంకోటి నీకోసం. ఆకాశంలో ఉంటుంది మోన్, నువ్వు నా స్పూన్. ఎలా ఉంది బంగారం? అంత చండాలంగా ఉందా? ఒకసారి లైన్లో ఉండి బంగారం, బ్లూటూత్ తిట్టి మాట్లాడతా. ఎక్కడుంది బ్లూటూత్? ఈ ప్రపంచంలో అన్నిటికన్నా ప్రేమే గొప్పది. ఆ ప్రేమే నన్ను వదిలి వెళ్ళినప్పుడు ఈ ప్రాణానికి విలువ లేదు. మిస్ శృతి కనిపించింది. శృతి